안녕하세요! 안녕하세요! 안녕하세요 여러분! 초콜릿 맛은 달콤해요 초콜릿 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 바삭바삭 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 찹쌀떡 설탕 랑스 소스는 매콤하고 맛있어요 이건 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛 매콤한 맛 치즈볼 소스는 다 먹어야지 소스가 더 맛있어요 소스에 찍어서 소스에 찍어서 소스는 소스에 찍어서 소스에 찍어서 소스가 더 맛있어요 뼈뼈뼈뼈뼈뼈뼈 이건 달콤하고 달콤한 맛이에요 팽이버섯 치즈볼 초콜릿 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 마요네즈 초콜릿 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 눈빛은 야들끈리 아이스크림 초콜릿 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 치즈볼 초콜릿 치즈소스 너무 맛있어요 팽이버섯 팽이버섯 초콜릿 초콜릿 이런 맛을 잘 어울려요 너무 맛있지만 너무 짭조름해요 너무 맛있어서요 바삭바삭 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 한입에 넣어서 먹으면 좋겠어요 아삭아삭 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 치즈소스 감자튀김 여러분은 머리카락이 엄청나요 바삭바삭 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 너무 맛있어 너무 맛있어요 너무 맛있어요 쫄깃쫄깃 너무 맛있어요 이 맛은 아주 맛있네요 맛있네요 오돌뼈 바삭바삭 치즈소스 오징어 오징어 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 초콜릿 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 바삭바삭 초콜릿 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 팽이버섯 팽이버섯 도둑 치즈 치즈볼 초콜릿 다음 영상에서 만나요! 안녕하세요! 구독과 좋아요 부탁드립니다.